రావోయి చందమామ మా వింత గాథ వినుమా రావోయి చందమామ ఏకాంతము గల గదిలో ఏ మాత్రము సుఖపడదో సరసము విరసము చేసే చిటపటలెందుకు చెప్పుమా చెప్పు అయ్ బాబు రావోయి చందమామ మా వింత గాథ వినుమా రావోయి చందమామ వాతావరణము చూస్తే మదనుడికే మతిపోదా రాయో ఏమో గాని చింతకు రానే రాదో చాలే ఊకో రాబోయి చందమామ మా వింత గాథ వినుమా రాబోయి క్రిస్మస్ బెలూనా ఇంతసేపు చందమామనుకుని పాడాను కదా ఎందుకురా నాకు ఇంత అన్యాయం చేశావు థ్యాంక్స్ ఫస్ట్ నైట్ ఒక కిస్ ఇవ్వకపోయినా కనీసం నవ్వావు